먹는 모습 예쁜 요를님 감사합니다. 아나 이건 세상에서 제일 비싼 단독 공연 가수는 나고 관객은 너 하나 화려한 날이 이제 곧 올라가 아니 좀 그저 몇 가지만 주의해줘요 아니 이거 왜 이렇게 제일 편한 옷을 갈아 아니 제일 좋아하는 자리에 개잘 배고파 배터리가 바닥 아, 나지 배고파. 않게 해줘 과거 동화 상태 항상 유지해줘 배고팠나봐. 듣고 싶은 노래를 말만 해 everything 뭐 이렇게 심심할 때는 커피 팝콘 anything 너무 미쳤나봐. 편하게 들어줘 아니 나 언제 저렇게 먹었어. 떨리니까 오직 너에게만 감동적인 노래 오직 너를 웃게 하는 아 토마토 좋지. 네가 너무 설레져 못 들게 얼굴이 왜 이렇게 커? 아니 진짜 크게 소리 질러줘 누구보다 특별한 아니 볼따구가 왜 너의 저렇게 커요? 알아 달콤한데 아, 쓰는 진짜. 듯 아찔하게 근데 다음 곡이 중요해 볼륨 부끄럽네요. 기억나니 우리 그날 저 때가 행복했네. 아, 저러면 밥 해줄 맛 나겠다. 귀여워. 저 때가 행복했는데 밥 해주면 잘 먹긴 하지. 예? 오니um 너무 귀여워. 정말 인정사정 없이 너무 귀여워요. 아니 이제 먹는 것도 뭘 귀엽대. 아니 이 사람들이 진짜 어제 굿즈 촬영을 본 투수들의 일관된 반응. 여러분 너무 부끄럽거든요. 아니 진짜 여러분 너무 부끄럽거든요. 지금 손 터질 것 같아요.